안녕하세요. 금호동에서 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 오늘 한 분 가져왔는데 올해 운이 어떻게 될까? 올해 얼마 안 남았잖아요. 그래도 이분 올해 올해 말년 어떻게 좀 풀어갈 수 있을까 해서 한번 가져와 봤어요. 오케이. 네, 남자분이시고요. 네네. 운세를 봐달라고? 올해 운. 근데 왜 이 사람을 넣으니까 왜 따뜻한 봄날은 다 갔다 그러노? 누구야? 아, 따뜻한 봄날 다 갔어요, 이 사람? 어. 왜 갔어요? 몰라, 이 사람은 사주를 떡 넣고 불어보니까 네. 따뜻한 봄날이 다 가버렸대. 아, 진짜 봄날이 다 갔다. 왜 갔을까? 이 사람은 좀 어떤 사람이에요? 머리가 찌끈찌끈 아파. 지금이요? 응. 아, 진짜 머리가 아프다. 머리가 너무 아파. 이 사람 확연으로 봤을 때는 어떤 좀 상태예요? 지금 상황이? 불안감. 불안감? 누구야? 조금만 더 질문 드리고 말씀드려볼게요. 이 사람 머리 아파. 지금 올해 운을 제가 물어봤었잖아요. 말년을 잘 정리할 수 있을까요? 머리 너무 아파 죽겠어. 진짜 머리가 너무 아프고 어깨에 힘도 다 빠지고 머리 기운이 하나도 없어. 기운이 하나도 없다. 진짜 맥이 다 풀려버렸어 이렇게. 뭔가 한숨이 있잖아 땅이 꺼질 것 같아. 아 진짜 한숨 땅에 꺼진다. 왜 그럴까 이 사람? 진짜 하면 하늘이 진짜 땅이 꺼질 것 같아. 네. 떡이 꺼질 것 같아. 이 사람은 선생님 인생을 살면서 진실하게 살아왔어요. 잘 살았어. 그동안은 잘 살았어. 열심히도 했고. 열심히는 했고 열심히도 살았고 열심히도 해왔고 자기가 일쿨라고도 많이도 노력도 많이 했고 간직하려고도 많이 노력했고 정말 노력을 하고 왔어. 근데 가지 말아야 될 자리를 가버렸거든. 그게 올해 말씀하시는 거예요? 원래 작년수부터인데 아 작년수부터 가지 말아야 될 자리를 가고 거기를 가지 말았어야 되는데 한 발 한 발 한 발 가다가 보니까 이 지경까지 와버리는 거지. 아 진짜 아니 그럴 수도 있구나. 그러면은 진짜 따뜻한 봄날이 다 가버렸다. 회복은 할 수 있어요. 회복이 이 사람 지금 절망감에 있는데 지금 희망이 어디서 나오겠냐. 희망이란 자체가 지금 다 부러져 버렸는데. 선생님 말씀대로 이분이 지금 뭔가의 일에 놓여 있어요. 놓여 있는데 진실을 말할까요? 내가 봤을 때는 들어가야 돼. 들어간다. 어두운 데 들어간다. 아 진짜? 들어간다. 갇힌다. 갇혀있다. 갇힌다. 이거거든. 그게 작년부터 가지 말아야 될 자리를 갔어. 가지 말아야 될 자리를 갔는데 한 발 가고 또 한 발 가고 또 한 발 가고 하다 보니까 습관이 돼버렸는 거지. 거기에서 즐거움이 있다 보니까. 네네네. 잠시 잠깐 자기가 뭐 스트레스라든지 뭐 이런 거 있잖아, 그지? 네네네. 우울감이라든지 이걸 풀 수 있는 해소가 생겨버렸거든. 그게 하나의 도피지, 그지? 도피를 이제 하다 보니까 거기 가면은 즐겁고 또 모든 걸 근심을 버려버리는 거고 아무 생각도 잃어버리는 거고 그렇게 모든 우울감이 사라지니까 그렇게 거기를 한 번 가고 두 번 가고 세 번 가고 네 번 가고 자꾸 가다 보니까 이제 그게 이제 붉어져 버렸는 거지. 사람들이 지금 시선을 받고 있어요. 이 사람이 그 시선에서 나는 억울하다고 얘기를 하고 있어요. 그 억울함 맞을까요?
그렇지. 이 사람은 원래 태성이 나쁜 사람이 아닌데 열심히 살았다니까. 내가 봤을 때는 이 사람은 진짜 열심히 살았고 정말 이 굴라고도 했고 노력도 했고 네. 정말 쉬지 않고 자기가 그만큼 노력하고 살았단 말이야. 그동안. 그리고 반듯하게도 살았고 진짜. 털어서 먼지가 안 날 정도로 정말 자기 관리도 잘하고 살았고 그리고 남들한테도 인정도 받았고 그렇게 그만큼 살았단 말이야. 네네. 살았는데 근데 그 자기 거를 갖추고 살라고 하면 얼마나 힘들었겠어, 그치? 반듯하게 살면은 힘들잖아, 그치? 근데 누구 따라서 가다가 발을 디뎌버렸는데 거기 가서 이 즐거운 걸 찾아버렸고 잠시 잠깐 그 행복감을 찾아버렸고 모든 걸 이 압박감이나 뭐 삶의 압박감이라든지 두려움이라든지 모든 거를 그 자리에서는 풀고 올 수 있었으니까 그렇게 거기에 이제 한 발 가고 한 번 가고 두 번 가고 세 번 가고 네 번 가고 다섯 번 가다 보니까 이 사람이 자꾸 자기도 좋으니까 글로 자꾸 가게 되는 거야. 발을 가게 되고 또 가게 되고 가게 되고 그게 스톱이 안 돼 버렸는 거지. 이러지 말아야지 이러지 말아야지 이러지 말아야지 하면서 이제 가다 보니까 이 사람이 그 발을 못 꺼내는 거였던 거지. 이 사람 그럼 내년은 어때요, 선생님? 아니 들어간다니까. 껌껌하다니까. 내년 그 운이 껌껌해요? 깜깜하다니까. 없잖아. 없다니까. 그러면 뭐 지금 상황 말고 하나만 더 여쭤볼게요. 가정은 좀 어때요? 부인이 따뜻한 봄날이 다 가버렸다니까. 부인이 있는데 그 올해 그 부인과는 어땠을까요? 그냥 일상의 부부였는 걸로 보여. 그냥. 일상의 부부였어. 싸울 때는 또 처음에는 너무 사랑했고 너무 사랑했고 그 살다 보니 익숙해지다 보니까네 뭐 네 고집 내 고집 뭐 다툼도 있었고 과연 이제 선생님 말씀대로 지금 이 사람이 어떤 논란에 서 있는데 이혼수까지 할까요? 가. 이혼까지? 가. 알겠습니다. 나가. 누군지 알려드릴게요. 이분 배우거든요. 이선균이라고. 이선균 얼굴 보면 아실 거예요. 아 근데 진짜 있잖아 맥이 다 풀려버렸다. 이선균. 맥이 있잖아 싹 풀려버리는데 있지. 이 사람 지금 선생님 왜 맥이 풀렸는지 알려드릴게요. 마약 논란에. 그러니까 발을 디디지 말아야 될 자리를 갔다니까. 누구하고 같이 갔다니까. 하나만 진짜 제일 궁금한 거예요. 지금 현재 상황은 모발 검사까지 했는데 안 나왔어요. 그래서 자기는 그 약을 누가 줬는데 뭐 수면제 뭐 이런 건 줄 알고 먹었다. 마약인 줄 몰랐다. 이거는 진실일까요? 이게 이제 회피하는 거지. 피하는 거지. 피한다. 내가 봤을 때 작년수부터 이제 발을 좀 부쩍이 들였는 걸로 보이는데 근데 이 사람이 원래 자체가 자기 관리를 잘하는 사람이야. 그러니까. 자기 관리를 잘하는 사람이어서 남들처럼 그렇게 문란하게 하지는 않았어. 근데 이제 한 번 하니까 마음이 편안하잖아, 그치? 잠도 잘 오고 그렇잖아, 그치? 그렇게 한 번 하고 두 번 하고 막 이래 했는데 내가 봤을 때는 막 그렇게 심하게 하는 거는 아닌 것 같아. 그냥 우울할 때 한 번 저거 하고 그냥 그 무리에서 노는 게 즐거워서 이제 하고 뭐 이제 막 그렇게 대범하게 하지는 않았어. 이 사람이 자기 걸 지키는 거를 굉장히 중요시 여기는 사람이기 때문에 자기 관리도 잘하고 자기 거를 지키는 것도 중요시 여기고 하는 건데 휘말려 버렸는 거지. 그러니까 이 사람이 선생님 이럴 줄은 아무도 몰랐어요. 그렇지. 이성균 하면은 되게 그 안타까운 사람이야. 와이프랑도 좋은 CF도 많이 찍고 뭔가 그런 진짜 이미지 관리를 엄청 잘했는데 이러니까 사람들이 너무 충격을 받은 거야. 와, 이성균이 그럴 수가 있다고? 그랬는데 그러면 이분은 선생님이 아까 뭐 그 어두운 데 들어간다는 게 뭔가 좀 감옥을 간다는 것 같은데 갔다가 오면요 활동을 할 수 있을까요? 못하지. 이 사람 자체가 못하는 거지. 자체가 사람은 불러주는데. 그렇지. 이 사람 자체가 모든 절망감으로 와버렸는데 깜깜하잖아. 없잖아. 없을 무잖아. 없을 무가 돼버렸는데 이 사람은 이 자리에서 자기가 지금까지 해왔던 것이 모든 게 물거품이 되어버렸고 모든 따뜻한 봄날이 다 가버렸는데 이 사람은
어떻게 보면은 약을 해서 자기가 망가지고 뭐 이슈가 됐다 이렇게 하지만 이 사람은 자기 자신이 못 견디는 거야. 그걸 못 이겨냈다는 거에 대해서. 건강 상태는 괜찮아 보이세요? 건강 상태는 괜찮아. 머리는 이쪽이 뭐 많이 아프기는 한데 모든 지금 우역감이나 상실감이 다 와버렸기 때문에 풀이 죽어버리는 거지. 진짜. 마약을 하는 사람들은 약간 티가 나는데 이 사람은 아예 그런 그렇게 습관적으로 하는 건 아니었다니까. 그냥 뭔가 사람들에 휩쓸려서 그렇지. 그냥 좀 하다 보니까 이제 그랬던 거지. 분위기를 뭔가 좀 내기 위해서 뭔가 그렇지. 했다는 말씀이시군요. 잠시 아까 도피했던 거지. 도피했는 거지. 자기 삶에서 조금 벗어나서 도피를 한 거지. 그러면서 조금 즐기려고 즐거웠고 행복했고 재밌었고 이제 하니까 그 재미가 이제 들었던 거지. 올해 안 좋은 수가 들어왔나요, 이분이? 작년수부터 송주 바람이 불었으니 대주가 꺾일 수밖에 없는 거지. 대주가 꺾여버렸다. 그게 죽을 사자에 걸려버렸는 거지. 아, 이 사람이 작년에 죽을 사자에 걸려버렸는 거야. 아, 진짜. 작년에 죽을 사자에 걸려버렸으니까 안 가야 될 걸 가게 돼버렸는 거고 안 해야 될 걸 하게 돼버렸는 거고 그렇게 되는 건데 이제 원래 이제 딱 들어오면서 올 한 해 들어오면서 이 사람이 딱 축을 맞아버렸는 거지. 축을 맞아버렸는 거지. 이 맞아버렸으니까 네. 한 대 띵 맞아버렸잖아, 그지? 네네. 갑자기 일어난 일이거든. 갑자기 일어난 일이니까 한 대 떡 맞아버렸으니까 이 사람이 허리를 쳐버렸잖아. 네네. 이 쳐버렸으니까 대주의 기운이 꺾여버렸잖아. 성주가 꺾여버렸잖아. 그렇게 죽을 사자에 걸렸다는 거지. 그게 없잖아. 없을 무가 돼버렸잖아. 그럼 이 사람 인생은 있잖아. 앞으로 8년, 9년은 인생을 사는 게 사는 거 같지가 않아. 고통 속에 사는 거지. 고통 속에 살고 절망감 속에 사는 거니까. 이 사람이 지금 이 당장 피해 간다고 해도 앞으로를 놓고 보면 이 사람 고통이야. 정말 하루하루가 지옥 속에 사는 발걸음이 돼버리는 거야. 와이프도 배우예요. 와이프랑 되게 오래 살았어요. 자녀들도 있고 자녀는 아마 해외를 보냈다고 저는 그렇게 들었거든요. 이혼까지 갈 수도 있는 거네요. 그러면 뭐 이혼은 뭐 서로로 이혼은 뭐 가라로 해 놓더라도 근데 내가 봤을 때는 그 여자분이 남자를 쉽게 버리지는 않을 거야. 쉽게 맹 버리시겠다. 돌 봐도 돌 본다 이거지. 쉽게 버리지는 않아. 돌 봐도 돌 볼 거야. 그게 뭔가 그래도 그동안에 뭔가 그래도 처음에는 둘이가 정말 사랑해서 만났고 그것도 남자가 또 잘해준 것도 있고 또 여자도 잘하는 것도 있고 한 건데 근데 지금은 서로 간에 이제 막 쌍짐을 지고 있으니까 네. 뭐 죽일 놈 뭐 이런 네가 이래 갖고 이래 됐다 우리 가정이 이래 됐다 원망은 할지언정 좀 시간이 지나면 그래도 그 여자분이 지켜줄 거야. 사실 이성균 씨가 이미지가 진짜 좋았는데 마약을 한 것 때문에 나락을 간 건 맞는데 그거를 막 뭔가 젊은 지망생들이랑 하고 뭔가 좀 안 좋은 관계를 갖고 뭐 이런 게 좀 있었나 봐요. 조금은 있었나 봐요. 그러니까 이성균 씨도 그것마저도 이 분위기에 휩쓸려서 한 것 같으세요, 선생님 보시기에는? 그래 다 분위기에 휩쓸려 갔다니까. 이 사람은 자기 관리를 철두철미하게 하는 사람이라니까. 냉철한 사람이야. 그렇게 기분에 휩쓸려서 사는 사람 아니라니까. 근데 수가 안 좋대. 내가 작년에 성주 바람이 불면서 이게 어긋나 버렸잖아, 그지? 작년부터 계속 자기도 모르게 이성이 나가버렸는데, 그게 자기도 막 그냥 행동해버렸는 거야. 행동을 한 거야. 하고 나니까 아차한 거지. 지금은 이제 딱 맞아버렸으니까 아차한 거야. 근데 헤어날 길은 없어. 죽을 사자에 걸렸으니까 남자의 기둥이 꺾여버렸잖아, 그지? 기둥이 꺾여보면 이 사람은 꺾여버렸단 말이야. 꺾여버렸으니까 살림도 축이 나고 모든 게 축이 나버리는 거지. 그거를 몰랐을까? 모르지. 그때는 이게 뭔가 이성으로 이게 바뀌어버렸으니까네. 제가 이 사람을 옹호하는 게 아니라 이 사람이 원래 막 후배들도 엄청 잘 챙겼대요. 막 무명인 후배들 막 자기 출연하는 그 영화나 뭐 드라마에 프로필 다 가져와가지고 감독님들한테 좀 써달라고 막 뭔가 그 정도로 저는
괜찮은 그래 괜찮은 사람이야. 사람이었는데 참 그거 하나에 뭔가 그러니까 우리가 왜 사람이 수가 안 좋으면 휘말리잖아. 네네네네. 휘말린다고. 그 휘말릴 때를 조심을 해야 되는데 그러니까 무당집에 찾아와가지고 원래 이 운세가 어때요? 이 사람 만나도 돼요? 만나지 말아야 돼요? 그걸 묻잖아. 그런 점에서 묻는 거야. 근데 이 사람이 피해 가야 될 거를 피하지를 못하고 맞닥뜨려 버렸는 거지. 그렇게 억울하게 당해버리는 거지. 쉽게 말하자면. 억울하게 당해버리는 거지. 마지막으로 이분한테 그래도 조언 한마디만 해서 이 상황을 뭔가 좀 어떻게 좀 뭐 넘어가는 건 말이 안 되고 뭐 좀 어떻게 했으면 좋겠는지 한마디 해주시고 정리해주세요. 그냥 지금은 어느 누구를 탓할 수도 없고 원망할 수도 없는 거고 물은 엎질러진 물이니까 그래도 생각한 만큼의 크게 막 이렇게 큰 사고는 아니니까 잘 넘어갈 거예요. 잘 넘어가니까 마음 요렇게 단디 잘 먹고 그렇게 계시면 돼요. 네, 알겠습니다. 감사합니다.